హాయ్ ఫ్రెండ్స్, హ్యాపీ సండే. అలాగే అందరికీ హ్యాపీ ఫ్రెండ్షిప్ డే. చిన్నప్పుడు ఫ్రెండ్షిప్ డే అంటే కలిసి స్కూల్కి వెళ్ళడం, కలిసి ఆడుకోవడం, చిన్న చిన్న విషయాలకే గొడవ పడటం, మళ్ళీ 5 నిమిషాల్లో ఏమీ జరగనట్టుగా కలిసిపోవడం. ఆ రోజుల్లో డబ్బులు లేకపోయినా టైంకి మాత్రం కొదవ ఉండేది కాదు. ఫోన్లు లేకపోయినా ఫ్రెండ్స్తో మాట్లాడడానికి రోజంతా సరిపోయేది కాదు. ఇప్పుడు అందరం పెద్దవాళ్ళం అయిపోయాం. ఎవరి లైఫ్లో వాళ్ళు బిజీ అయిపోయారు. కానీ మన చిన్ననాటి ఫ్రెండ్స్తో గడిపిన ఆ రోజులు మాత్రం ఎప్పటికీ మనసులోనే ఉంటాయి. ఎన్ని సంవత్సరాలు గడిచినా ఆ చిన్ననాటి ఫ్రెండ్షిప్ జ్ఞాపకాలు ఎప్పటికీ స్పెషలే. మన లైఫ్లో ఫ్రెండ్స్ అంటే కేవలం మనతో టైం స్పెండ్ చేసే వాళ్ళే కాదు, మన సంతోషాన్ని మనకంటే ఎక్కువగా సెలబ్రేట్ చేసేవాళ్ళు, మన బాధలో మనకు తోడుగా నిలబడేవాళ్ళు. ఎంత బిజీగా ఉన్నా, ఎంత దూరంగా ఉన్నా ఒక్కసారి మాట్లాడితే మళ్ళీ అదే పాత రోజుల్లోకి తీసుకెళ్లే వాళ్ళే నిజమైన ఫ్రెండ్స్. మన జీవితంలో మంచి ఫ్రెండ్స్ ఉండటం నిజంగా ఒక బ్లెస్సింగ్. అలాంటి ఫ్రెండ్స్ అందరికీ ఒక పెద్ద హ్యాపీ ఫ్రెండ్షిప్ డే. మీ బెస్ట్ ఫ్రెండ్ ఎవరో కామెంట్లో చెప్పండి. 明けゆく朝太陽の下響く残響を聞いて降り注ぐ光の中立ち止まりはしないよさえずりは僕を呼ぶように緑色を背に飛び立つ鼓動が僕を呼び覚ます命果てるまでサバンナ帰ろうサバンナ一人じゃないよサバンナ美しい世界をサバンナさあ生み出すんだサバンナ心が躍る羽を伸ばし誰が何をとも止められやしないから焦るように駆け出して気球体ざわめいて向かう